ค่ะ สวัสดีค่ะ พ่อแม่พี่น้องเอฟซีทุกท่าน ยินดีต้อนรับเข้าสู่ช่องคองพารวยเนาะค่ะ มื้อนี้แอดก็สิพาพี่น้องไปจีบสาวลาว ไปเที่ยวลาวเนาะค่ะ ของอาจารย์ต้นเศรษฐีหรือปู่สี่ห้าเนาะค่ะ ก็ให้ลาวมาแบบด่วนๆ ลาวคักๆ เลยค่ะเนาะพี่น้อง มื้อนี้เนาะค่ะ วันพุธที่ 29 มิถุนายนเนาะค่ะพี่น้อง ค่ะ ก็ก่อนจะเข้าไปรับชมรับฟังก็อย่าลืมกดไลค์ กดแชร์ กดกระดิ่งเนาะค่ะ เพื่อสิบ่ได้พลาดข่าวสารเด็ดๆ ดีๆ จากทางช่องเนาะค่ะพี่น้อง และเป็นกำลังใจให้ทางช่องเนาะค่ะ บ่เสียเวลาเนาะค่ะ ก็เข้าไปรับชมรับฟังกราบนมัสการปู่พร้อมๆ กันเลยค่ะ กราบนมัสการครับปู่ ค่ะ กราบนมัสการเจ้าค่ะปู่ มาติดตามแนวทาง ลาวพัฒนา สาวลาว ลาวพัฒนาเนาะ วันที่ 29 ค่ะปู่ 29 ลาวพัฒนา พุธที่ 29 ค่ะ วันที่ 29 วันพุธเนาะ ค่ะ วันพุธ ท่านมาของแก่ก็ไปป่าไผ่ป่าม่วง วันพุธ วันพุธ ลาวพัฒนา โอ้ วันพุธ ค่ะ เอาเฮงๆ รวยๆ ติดตามแนวทาง วิ่งรูดก็ยังไม่หลุดเนาะ เด้งพร้อมเนาะ ว่างั้นเนาะ ค่ะ สาวลาว วิ่งรูดเข้าทั้งบนทั้งล่างครับ ทั้งบนทั้งล่าง อันนี้ก็วิ่งรูดอีกคือกันล่ะนี่ วล. ค่ะ วล. ก็วิ่งรูดซะก่อน วล. วันพุธ อาทิตย์ จันทร์ อังคาร พุธ ห้อยสี่ จั่งใดก็สี่แท้ สี่กับหก ค่ะ สี่รองหก ชุดสี่ตัว ชุดวินสี่ตัว ชุดวินสี่ตัว ค่ะ 4 5 6 7 นะ โอ้ ชุดวินสี่ตัว สเตทเลย เอาแบบเป๊ะๆ บาดนี่ ค่ะ 4 5 4 6 ค่ะ 4 7 5 6 5 7 6 7 สามตัวบัดนี้ ค่ะ สามตัวก็ 4 5 6 4 5 7 ค่ะ 4 6 7 แล้วก็ 5 6 7 เอาแบบแขนๆ เลยบัดนี้ เบิ้ล 4 4 เน้นให้โลดตัวเบิ้ล 6 6 7 7 ปู่สี่ห้า ค่ะ ลาวให้เน้นไปที่เลข 4 4 6 4 7 6 7 มีส่ำนี้ ค่ะ สามตัว นี่ 4 6 7 หกประตูชุดเดียว ค่ะ เบิ้ลเน้น 4 4 เน้น 6 6 แนวทาง อันนี้ชุดสี่ตัว ชุดวินสี่ตัว ชุดวินสี่ตัว ค่ะ รองหก วันพุธเด้อพี่น้องเด้อ คอยแตกสามตัวเด้องวดนี้ เขาตะเลขรูดเลย ค่ะ เอาตัวกลางคือกำยาม นี่บ่ ตัวเด่น อ๋อ ออกแล้ว บ่ ตามกำลังวันบวกลบคูณหารนะ ครับผม ตามกำลังวันบวกลบคูณหารคือสี่ คือสี่ แล้วก็วันพุธนี่เฮานับไปก็อาทิตย์ จันทร์ อังคาร พุธก็สี่ สี่คือกัน ก็เลยเด่นที่สี่ ค่ะ ส่วนเลขห้านี่เมื่อกี้ออก 58 ไปแล้วเนาะ ค่ะ เลขห้านี่เป็นอ่อนมาหน่อย ครับผม แทบสิบ่มาเลย เพราะว่าเมื่อกี้ออก 58 ไปแล้วเนาะ ครับ 58 ค่ะ สิบ่ค่อยออกซ้ำ ก็สิเปลี่ยนไปเป็น 46 เป็น 47 67 เป็น 46 47 นี่ล่ะ เนี่ย อยู่ประมาณนี้ ตัวเด่นสุดๆ ก็คือเนี่ย สองชุดนี่ 46 47 เน้นสุดๆ เลย ค่ะ สามตัวเน้นชุดเดียว ครับผม เน้นชุดเดียว อ่ะ นี่อาจารย์ก็ คือบวกลบคูณหารเนาะ ครับ แต่ว่าสายรูดสายวิ่งก็เน้นไปที่สี่นี่ละ รองหก อ่ะ ก็พิจารณากัน เพราะว่าชุดสี่ตัวนี่จับวินกัน ค่ะ สี่ตัว 4567 เสียดายเมื่อกี้นี่ โอ้ เจาะบ่แตก ครับผม เสียดายอยู่ แต่ว่าเขาหลุดบนหลุดล่างเนาะ เขาหลุดบนหลุดล่าง ก็เลข 12 ออก 12 นี่มาดู 12 ครับผม ครับ 258 ก็งามอยู่หรอก 258 ออกนำก้นอาจารย์ เห็นบ่ สันงวดนั่น ตรงๆ เลย 258 เห็นบ่ วันจันทร์เนาะ 2586 น่ะ ครับผม มันเข้า 258 เด้ งวดผ่านงวดเมื่อกี้ไป งวดก่อนน่ะ แต่ว่าบัดนี้มางวดนี้ได้จังสี่ เฮ็ดแล้วแต่ว่ายังบ่ได้นั่นเลย ยังบ่ได้ เด่นดีอยู่ดอก 46 เด่นเข้าสุดอยู่ 46 47 อ่ะ ก็แคปเอาพิจารณาเอานะครับ ขอให้รวยๆ เฮงๆ รวยๆ ลาวพัฒนาเด้อพี่น้อง สาวลาวคักๆ ลาวพัฒนา โปรแกรมนี่บ่ลงปู่ 45 ดอก ลงปู่ 45 คนบ่ใคร่เบิ่ง แต่มาอาจารย์ต้นเศรษฐีคนเบิ่งหลายดีกว่า องค์เดียวกัน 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 ตามได้ องค์เดียวกัน ปู่ 45 ปู่ 45 กับ อ.ต้นเศรษฐีองค์เดียวกัน ครับผม องค์เดียวกันเด้อ FC เด้อ อ.ต้นเศรษฐีกับปู่ 45 ขอให้รวยๆ ทุกคนเด้อ ให้รวย ให้รวย ค่ะ ร่ำรวย ร่ำรวย ไปดูสิ อร่อย อ้าว ค่ะ พี่น้องก็แคปหน้าจอไว้เด้อนะคะ นี่ก็เป็นลาวพัฒนาของอาจารย์ต้นเศรษฐีหรือปู่ 45 เนาะค่ะ พี่น้อง ของวันพุธเนาะค่ะ วันนี้เนาะค่ะ วันที่ 29 มิถุนายน 2565 เนาะค่ะ ปู่ก็ให้วิ่งรูด 4 เนาะค่ะ เด่นที่ 4 กับ 6 เนาะค่ะ พี่น้อง ค่ะ เลขก็มี 45 67 เนาะค่ะ ที่ปู่จับคู่ให้เนาะค่ะ พี่น้อง ค่ะ มี 45 46 47 เนาะค่ะ หลัก 4 หลัก 5 ก็มี 56 57 67 เนาะค่ะ สามตัวปู่ก็ให้มา 456 457 467 เนาะค่ะ แล้วก็ 567 สองตัวก็ 44 66 77 เนาะค่ะ พี่น้องก็ลองเอาไปเล่นสาวลาว ไปจีบสาวลาวเบิ่งเด้อค่ะ พี่น้อง มื้อนี้เนาะค่ะ ลาวพัฒนาเนาะค่ะ ของอาจารย์ต้นเศรษฐีหรือปู่ 45 เนาะค่ะ ให้ลาวมาด่วนๆ เนาะค่ะ พี่น้อง ค่ะ ก็แคปหน้าจอไว้เด้อค่ะ แอดก็เอามาฝากต้อนพี่น้อง FC เนาะค่ะ พี่น้อง ค่ะ พี่น้อง FC ท่านใดเข้ามาแล้วก็อย่าลืมกดไลค์ กดแชร์เนาะค่ะ กดกระดิ่งเนาะค่ะ เพื่อสิบ่ได้พลาดข่าวสารเด็ดๆ ดีๆ จากทางช่องคองพารวยเนาะค่ะ ก็ขอขอบคุณพี่น้อง FC ทุกท่านเนาะค่ะ ที่เข้ามาเป็นกำลังใจให้ทางช่องเนาะค่ะ แอดก็สิหาคลิปเด็ดๆ ดีๆ มาฝากต้อนพี่น้อง FC เนาะค่ะ ท้ายนี้ก็ขอให้พี่น้อง FC ทุกท่านเนาะค่ะ มีแต่ความสุขความเจริญเนาะค่ะ ร่ำๆ รวยๆ กันทุกคนเด้อค่ะ พี่น้อง ค่ะ ก็สำหรับคลิปนี้เนาะค่ะ พี่น้อง แอดก็ขอฝากไว้แค่นี้ก่อนนะคะ คลิปหน้าเจอกันใหม่ สวัสดีค่ะ